নমস্কার। ধন্যবাদ দেউরি বিএমটিভির সম্পাদক গিরক কৃষ্ণকান্ত সিংহ তথা যুব জাগৃতির প্রত্যেক মেম্বার্স যেতাই বিএমটিভিরে আজি এ স্তর আনিয়া দিলাগা। আজি ইয়ামপারা হারৌর দিনহান, আজি যেহেতু প্রজাতন্ত্র দিবসর দিনহান, আজিকার এ সুবর্ণ সুযোগে শ্রীমতী তাপসী সিংহ গিথানক, তেই আমার মোর লগে যে বসে শৌগ, গিরকর নাং কি নাং আছিল? রোহিত। রোহিত সিংহ। গত আমার নিউজহানর মাধ্যমে শৌগর যে কীর্তিহান, পরীক্ষার যে হবা রেজাল্টহান যে আংকরেছিল, ঔহানাত আমার নিউজহান হুনিয়া তাপসী সিংহ গিথানকর যে মূল্যবান অর্থ শৌ আহান যেহান আমার শৌগরকা যেহান দেসে, ঔহান বিএমটিভির মাধ্যমে আজি মি তার আতহানাত তুলিয়া ধরুরি। ইয়ামপারা হারৌরি যে আজিকার এ মিডিয়াগর মাধ্যমে যে প্রসেস এহান অইল, এহান বোধহয় আজি পল্লাকারহান। তারও আরতাও প্রতিভা আমার মুঙে আইতাই, ঔতারকা বুলিয়া বিভিন্ন অঞ্চলেত্ত, বিভিন্ন কোনায় কোনায়ত্ত আমার আতে গিফট আহের, ঔতাও আমি এসাদে হবা দিন চেয়ে আছি আমি তানুর আতে তুলিয়া দিতাঙাই। আজি ইয়াম না দীঘল করুরি, শৌগরাংত, শৌগর বাপকরাংত দিয়াক কথা, আজিকার এ তাপসী সিনহা গিথানকর যে মূল্যবান যে ইয়াহান অর্থনৈতিক যে সহযোগিতা করলো, ঔহানরকা দাদা গিরকে দিয়াক কথা মাতানিকা আমি অনুরোধ করুরি। হাই, আজি যে তাপসী দিদিয়ে যে আমার শৌ এগরে যেহান তেই আর্থিক সাহায্যহান করেছে, ঔহানরকা বুলিয়া মি তেইরে অশেষ ধন্যবাদ জানাউরি। আর মি কিতা মাততু, আমার এই সিচুয়েশনর মাঝে তেই যে আর্থিক সাহায্যহান আমারে করেছে, ঔহানরকাউ আমারতা বহুত উপকার। আর মাতিলতা মোরতা তথা আজিকার এ বিএমটিভির যে প্রসেস এহান, এহানলো দাদা এখানে হারৌ অইলে বুলিয়া মি মনে করুরি। এ বিএমটিভির যেহান প্রসেসহান আজি করেছি যে 15 আগস্টর মাঝে, এ প্রসেস এহান দেহিয়া মোরতা জবর মনে হারৌ লাগিল। বছর বছর এসাদে অইতই, আরাকউ যে ডাঙর অইয়া অইতই যে এ বিএমটিভি চ্যানেল এগো হবা অইয়া চলক, যে আমার দেশরও হাবিরেউ মি মাতৌরি, এগত আই হাবি সহযোগিতা করো, চ্যানেলগো থাংখল করে দেই, আরাকউ কত কত লেইরাপা শৌ আছি, আরাকউ কত কত নাংমি গুণী করতাই, ঔতাও এসাদে আরাকউ যাতে পরবর্তী মানুরাংত পুরি আর্থিক সাহায্য পানার সুযোগ পানা থক। সেই কারণে আমার এ বিএমটিভি যে নুকুলেছে, এ বিএমটিভি যোগাযোগ করলে হাব্বিতা পানা ইয়া করতই। ধন্যবাদ দারে। আর ইয়ামপারা হারৌর য়ারিহান এহান যে আমার বিএমটিভির যেদিনেত্ত শুরুয়াত অসে, that means আজি প্রায় 2 বছর যারগা। আমি অনেক সময় কমেন্ট বক্সে দেখিয়ার দাদা যে বিএমটিভি কিয়া হুদ্দা বারোমুনির ভিতরে, বিএমটিভি কিয়া বাহিরে নাগই, এসাদে কত প্রশ্ন হুনিয়ার। কিন্তু যে কোনো জিনিস আহান মোর জানা মতে শূন্যত্ত আরম্ভ অরতা, শূন্যত্ত 1000, 100ত্ত 1000 অইতেগা সময়খানি দরকার অর। তার হাব্বির পাংলাক অইলে কিয়া কিতারকা কিসাদে অর, এতা বোধহয় দিনে দিনে নেইতই। তারও মি ইয়াম না দীঘল করুরি, ইয়ামপারা হারৌ লাগিল যে আমার শৌগই দিয়াক কথা তাপসী সিনহা গিথানকরে ধন্যবাদ আহান জানানিকা বুলিয়া মি বিএমটিভির তরফেত্ত তারও অনুরোধ করুরি। তাপসী সিনহা দিদি। দিদি নমস্কার। মোরে হেল্প করানিকা অশেষ ধন্যবাদ। লগে বিএমটিভিরও? বিএমটিভিরও মি ধন্যবাদ জানাউরি। আর তি এরে আজি যে হেল্পহান করলে মি এহানর ভবিষ্যতে আরাকউ হবা করিয়া দেও অইতৌ। আর me higher secondary রেজাল্টহানও আরাকউ হবা করিয়া দেও অইতৌ। নুঙেই লাগিল। তো দাদার আরাক লাইনহান আছে পাউরি, দাদা আর খানিক মাতানি মনার। তো শৌগই মাততই। আচ্ছা। আর বারোতে মি মাতানি মনাউরি হুকাং অইতে তো মোরে নিপেন কাই বহুত হেল্প করেছে। নিপেন কা কুংগো? কুন নিপেন কুংগো? আমার বাবার জেঠা বেয়ক নরেন দাবা, তার খুল্লা বেয়কগো। আর তা মোর হুকাং অইতে তো বহুত হেল্প করেছে। ও ক্লাস 6-এ মি এপেইত পানিবরাত আটিয়া হিন পেয়া গেলুগা বুলিয়া তা মোরকা সাইকেল আহানউ লইলগো। আর তা ঔসাদে করিয়া মোরে বহুত হেল্প করলো, হানতে নিপেন কারে ধন্যবাদ। ঠিক আছে, ঠিক আছে। চাই আনে এই সুযোগহান শৌগই আজি অন্তরগল যে আজি মিডিয়ার মাধ্যমে তার যে তা কি নাং বুললে বাবা? নিপেন কাকা। নিপেন গিরকরেউ তা আজি ধন্যবাদ দের। এসাদে জিনিস লাগেরতা মিডিয়ার মাধ্যমে আগর আগর যে বানা নুংশি এতা, এরে আজি শৌগই দেও অইল, তাই বুলিয়া মি আজিকার পুরস্কার বিতরণী যে সভা সভান যেহান আছিল, ঔহান লেই করলু। মি ঋষিকেশ সিংহ, বারো হাবিরাংত বিদায় চাউরি। ধন্যবাদ।